ఉత్తర భారతం వరద గుప్పిట్లో చిక్కుకుంది. కొద్ది రోజులుగా కురుస్తున్న భారీ వర్షాలతో పలు రాష్ట్రాల్లో వరద బీభత్సం కొనసాగుతోంది. కొండ ప్రాంతాలలో పలుచోట్ల కొండచర్యలు విరిగిపడటంతో ఎక్కడికక్కడ రాకపోకలు స్తంభించాయి. పంజాబ్, హిమాచల్, జమ్మూ కాశ్మీర్తో పాటు ఢిల్లీలో కూడా వరదలతో ప్రజలు నానా అవస్థలు పడుతున్నారు. ఢిల్లీలో ప్రమాద స్థాయి కంటే 2 మీటర్ల ఎత్తులో యమునా నది ప్రవహించడంతో అధికారులు అప్రమత్తమయ్యారు. అటు జమ్మూ కాశ్మీర్లో కురుస్తున్న భారీ వర్షాలకు నదులు ఉప్పొంగి ప్రవహిస్తున్నాయి. చీనాబ్కు పోటెత్తిన వరదలతో రాంబన్ బాగ్లిహార్ హైడ్రో ఎలక్ట్రిక్ పవర్ ప్రాజెక్ట్ 5 గేట్లు తెరిచి నీటిని వదిలేస్తున్నారు. వాయువ్య రాష్ట్రమైన పంజాబ్ వరదలతో అల్లాడుతోంది. వరదల ధాటికి ఇప్పటి వరకు 37 మంది చనిపోయారు. 3.5 లక్షల మంది నిరాశ్రయులయ్యారు. 4 లక్షల ఎకరాల్లో పంట వరద పాలైంది. వరదల కారణంగా ఈ నెల 7 వరకు స్కూళ్లకు సెలవులిచ్చారు. ఇక ఫిరోజ్పూర్లో చెరువులు తెగకుండా ఇసుక బస్తాలు అడ్డుగా వేశారు. ఇక మధ్యప్రదేశ్ను సైతం వరుణుడు వణికిస్తూనే ఉన్నాడు. ఉజ్జయినిలో కురిసిన భారీ వర్షానికి రోడ్లు నదులను తలపించాయి. పట్టణ రోడ్లపై నడుములోతు వరదతో జనజీవనం స్తంభించిపోయింది. ఇంటి నుంచి కాలు బయటపెట్టే పరిస్థితి లేకపోవడంతో విద్యా సంస్థలు, కార్యాలయాలు, వ్యాపార సముదాయాలు, వీధి అంగళ్లన్నీ బంద్ అయ్యాయి. క్షిప్రా నది ఉధృతితో ఉజ్జయినిలోని నదీ ఘాట్లు, ఆలయాలు నీట మునిగాయి. మరోవైపు హిమాచల్ ప్రదేశ్ కుల్లులో భారీ వర్షాలకు కొండచర్యలు విరిగిపడి 2 ఇళ్లు ధ్వంసమయ్యాయి. శిథిలాల కింద చిక్కుకున్న వారి కోసం రెస్క్యూ కొనసాగుతోంది. పలు ప్రాంతాల్లో కొండచర్యల దాటికి రహదారులు మూసివేశారు. దేశ రాజధాని ఢిల్లీ శివార్లలోని పలు కాలనీలు నీట మునిగాయి. యమునా బజార్ కూడా నీట మునిగింది. దీంతో అధికారులు 12,000 మందిని సురక్షిత ప్రాంతాలకు తరలించారు. వరద బాధితుల కోసం 25 రిలీఫ్ సెంటర్లను ఏర్పాటు చేశారు. యమునా ఓల్డ్ రైల్వే బ్రిడ్జిపై వాహనాల రాకపోకలను నిలిపివేశారు. లోతట్టు ప్రాంతాల ప్రజలను ఎప్పటికప్పుడు అప్రమత్తం చేశారు. వరద ప్రభావిత ప్రాంతాల్లో సీఎం రేఖా గుప్తా పర్యటించారు. మరోవైపు ఉత్తరాది రాష్ట్రాల్లో వరదల కారణంగా ప్రాణ నష్టం, ఆస్తి నష్టంపై సుప్రీంకోర్టు ఆవేదన వ్యక్తం చేసింది. వరద బాధితులను అన్ని విధాలా ఆదుకోవాలని సూచించింది. ముఖ్యంగా హిమాచల్ ప్రదేశ్లో చెట్ల నరికివేతతో వరద ఉధృతి పెరిగిందని సుప్రీంకోర్టు చీఫ్ జస్టిస్ బిఆర్ గవై వ్యాఖ్యానించారు. వరదలపై రాష్ట్రాలకు సుప్రీంకోర్టు నోటీసులు జారీ చేసింది.